อิม มื้อนี้เฮาแข่งกินขนมเส้นบ่ ก็คือขนมเส้นคนละโปนี่ ไผกินเบิดก่อนคนนั้นชนะ ส่วนผู้แพ้ต้องโดดน้ำสระตามเลย โอเคบ่ โอเค โอเค อิม อุ๊ย ลืมน้ำ ลืมได้จังใดนี่ คุณไปเอาให้ฉันได้บ่ เดี๋ยวฉันสิฮวดขนมเส้นท่า ได้ โอเค อิม ไปเลยไป อิม เสร็จฉันละที่นี่ ว้าว ออกก่อน โอเค อิม เตรียมตัวโดดน้ำได้เลย โอเค เรียบร้อย อุ๊ย ฮวดขนมเส้นเลยดีกว่า เอานี่น้ำ เอานี่ค่าจ้าง 20 บาท โอเค โรยถั่ว อิม ฉันมาแล้ว มาแล้วติอิม มา มา มานั่งเลย กินเลยเนาะ โอเค หนึ่ง สอง สาม กินเลย เอ้า คือฟ้าใหญ่พุ้นน่ะ โอ้ ฝนตกคักๆ มื้อนี้ แม่นตั๊วละอิม เฮาต้องฟ้าวกินเด้นี่ ป๊าด โคตรครึ้มเลย กะซั้นฟ้าวกินต่อเถาะ โอเค โอเค อุ๊ย เบิดแล้วอะ แต่ยังบ่อิ่มเลย แต่บ่เป็นหยัง เบิดละ ป๊าด อิม เบิดแล้วติ แม่น คุณกินได้จังใด ก็กินได้ละเนาะ แต่ฉันอยากเห็นคนโดดน้ำ อุ้มเด้อ โดดน้ำแทนฉันซะ ฉันบ่อยากเล่นน้ำ ฉันก็บ่อยากเปียกคือกันล่ะคุณ เอาซั้น โดดบ่ โอเค ฉันฮ้อนพอดีเลย อุ๊ย ฮ้อนเงินติอุ้ม ประมาณนั้น ไปกันเด้อ โอเค ไปเลย ไปเลย โดดเลยอุ้ม อุ๊ย ฉันบ่อยากโดด บ่โดดบ่ได้ติคุณ บ่ได้ บ่ได้ เฮ็ดตามสัญญา แพ้แล้วก็ต้องโดด ก็ได้ซั้น ถอดเก็บก่อน เดินละเด้อ หนึ่ง สอง สาม โดดเลย อุ้ม ฉันไปก่อนเด้อ บ๊ายบาย กลับบ้านก่อน คุณ ถ่าฉันก่อน มื้อนี้ได้ตังค์มา 40 บาท คือหากินง่ายแท้วะ